గత 2 నెలలుగా దేశమంతా కరోనా వణికిస్తుంటే దాని నుండి తేరుకోకముందే మరో పెను ప్రమాదం ముంచుకొస్తుంది. ఇది కరోనా కంటే తీవ్రంగా విజృంభించి మానవాళికి తీవ్ర నష్టం కలుగజేస్తుంది. మిడత అనే ఒక చిన్న జీవి, కానీ అది వాడుకలో ఉన్నాయి. అవి ఏంటి అనేవి 1 by 1 తెలుసుకుందాం. వాటిని మంటలతో నాశనం చేయడం, ఎక్కడైతే హాపర్స్ ఉన్నాయో అక్కడ మంట పెట్టడం, అలాగే మిషన్ల సహాయంతో హాపర్స్ని ఊడ్చివేయడం, కాలువల్లో వాటర్ నింపేసి హాపర్స్ని ట్రాప్ చేయడం వల్ల కూడా అరికట్టవచ్చు. అలాగే స్ప్రేయర్స్ తోటి పెస్టిసైడ్స్ని స్ప్రే చేయడం వల్ల కూడా ఈ హాపర్స్ని నిర్మూలించవచ్చు. అలాగే ట్రాక్టర్ల సహాయంతో వాటర్ బేస్డ్ స్ప్రేయర్స్ని ఉపయోగించి పెస్టిసైడ్స్ని స్ప్రే చేయడం వల్ల కూడా వీటిని నిర్మూలించవచ్చు. 2009లో టాంజానియాలో 10,000 హెక్టార్లలో ఉన్న ఈకు కటావి అనే నేషనల్ పార్కులో ఫంగల్ స్ప్రౌట్స్ను, మెట్రాజియం యాక్రిడమ్ అనే ఫంగల్ స్ప్రౌట్స్ని స్ప్రే చేసి అక్కడున్న మిడతల దండని అనేది నాశనం చేసేసి యానిమల్స్ని సేవ్ చేయడం జరిగింది. అలాగే 1997లో ఆఫ్రికాలో కూడా ఇదే ఫంగల్ స్ప్రౌట్స్ని ఉపయోగించి వాళ్ళు కూడా సక్సెస్ అయ్యారు. ఈ విధమైన పెస్టిసైడ్స్ని యూజ్ చేయడం వల్ల, లేదంటే బయాలజికల్ పెస్టిసైడ్స్ని వాడడం వల్ల, అలాగే పరిస్థితి ఇంకా విషమంగా ఉంటే విమానాలతో కూడా ఈ పెస్టిసైడ్స్ని స్ప్రే చేయించి ఈ మిడతల దండుని, వీటి దాడిని అరికట్టి రైతులని, పంటలని, మనందరినీ సేవ్ చేయాలని ప్రభుత్వాన్ని కోరాలి.